بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުވެސް ތިކުދިންނާ ބައްދަލުކޮށްލީ އަނެއްކާވެސް ޢިބްރަތްތެރި ރީތި ވާހަކައެއް ކިޔާދިނުމަށްޓަކާ. މިއަދު މި ކިޔާދޭ ވާހަކަޔަކީވެސް ކީރިތި ޤުރުއާނުގަ މި ވާހަކަ އައިސްފައިވާ ވާހަކައެއް. މީގެ ކުރީގަ ތިކުދިންނަށް ކިޔާދިން ވާހަކަތައް ބޮޑަށް ގުޅިފަ ހުންނާނީ ކޮންމެވެސް ނަބީ ބޭކަލަކާ. މިއަދުގެ މި ވާހަކަޔަކީ ނަބީ ބޭކަލަކާ ގުޅުން ހުރި ވާހަކައެއް ނޫން. މުޅިން އެހެން ކަހަލައެކު ވާހަކައެއް މިއަދު. ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހަން ވާނެ އިނގޭ. މި ވާހަކަ ކިޔާދީ ނިންމާފަ ތިކުދިންނާ ސުވާލުކޮށްލާނަން. އަޅެ އޭރުން އެނގޭނެ މި ވާހަކަ އަޑުއެހީ ކޮން ކުދިންނެއްކަން ދޯ؟ އެއްވެސް ކުއްޖެއް ވާހަކަ ނުދައްކައްޗޭ ވާހަކަ ކިޔާދޭ ގަޑީގަ އިނގޭ. އެއްވެސް ކުއްޖަކަށް އުނދަގޫކޮށް އެހެން އެހެން ނަހަދާތި އިނގޭ. ހުރިހާ ކުދިން ވަރަށް ކަނުލާ އަޑުއަހަން. ވާހަކައިގެން ކުރިއަށް ދަމާ ދޯ؟ މިއަދު މި ކިޔާދެނީ ކަހުފް ބާގާގެ މީހުންގެ ވާހަކަ. ތިކުދިންނަށް އެނގޭތަ ކަހުފަކީ ކޯޗެއްކަން؟ ކަހުފް އެއީ ޢަރަބި ބަހުން ކިޔާ ގޮތް، ދިވެހި ބަހުން ކިޔަނީ ހޮހޮޅަ. އިނގިރޭސި ބަހުން މި ކިޔަނީ ކޭވް. އެހެންވީމަ، ތިކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ މިހާރު މިއަދުގެ މި ވާހަކަ މި އަންނަނީ ހޮހޮޅަޔާ ގުޅުން ހުރި ބަޔަކާ ގުޅިގެން އަންނަ ކަހަލަ ވާހަކައެއް މިއަދު މި ތިކުދިންނަށް ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ. އެހެންވީމަ، އެ ވާހަކައެއް ނަން ވެސް ދެވިފަ ވަނީ ހޮހޮޅާގެ އަހުލުވެރިން، ކަހުފް ބާގާގެ މީހުން އެފަދަ ގޮތަކަށް ނަންތައް މިވަނީ ދެވިފަ. އެކި އެކި މީހުން އެކި ނަންނަން މި ވާހަކައެއް ދޭ. އެންމެ ރަނގަޅު. މިއަދުގެ މި ވާހަކައިގަ ކުރިއަށް، ވާހަކައިން ކުރިއަށް ދިޔުމުގެ ކުރީގަ ތިކުދިން އަޑުއަހާނެ ކަންނޭނގެ ކަހުފް ސޫރަތުގެ ވާހަކަ. ހުކުރު ދުވަހު ކިޔަވާ ސޫރަތެއް އެއީ ކޮންމެ ހުކުރު ދުވަހެއްގަ. ތީގެ ތެރެއިން ކޮން ކުދިންނަށް ކަހުފް ސޫރަ ކިޔަވަނީ؟ ކަހުފް ސޫރަ ވާނެ ކޮންމެ ހުކުރު ދުވަހެއްގަ ހުރިހާ ކުދިން ވެސް ކިޔަވަން. އެ ސޫރަ ކިޔެވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެން ޖެހިގެން އަންނަ ހުކުރާ ދެމެދުގަ ނޫރެއް އެމީހަކަށް ދެއްވާނެ ދޯ، ލައްވަވާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެއްނުން ކަހުފް ސޫރަ ކިޔަވަން ދޯ؟ މިހާރު ކަހުފް ސޫރަ ކިޔަވަން ނޭނގޭ ކުދިން ވާނެ ފަރިތަކޮށްލާފަ ދެން ކޮންމެ ދުވަހަކުވެސް އިރާދަކުރެ ކޮންމެ ހުކުރު ދުވަހެއްގަ ކަހުފް ސޫރަ ކިޔެވޭތޯ މަސައްކަތް ކުރުން. ކޮންމެއަކަސް މި ބުނާ ކަހުފް ސޫރަތުގަ ހުކުރު ދުވަހު އަހަރެމެން މި ކިޔަވާ ކަހުފް ސޫރަތުގަ އޮންނާނެ މިއަދު މި ކިޔާދޭން އުޅޭ ވާހަކަ. އިނގޭ؟ ތިކުދިން ޤުރުއާން ތަރުޖަމާ ހޯދާލާފަ އަޅެ ބަލާލައްޗޭ ކަހުފް ސޫރަތުގެ މާނަ މި ވާހަކަތައް އޮތްތޯ. އިނގޭ؟ ކޮންމެއަކަސް މި ވާހަކައިގަ މި ވާގޮތަކީ ވަރަށް ކުރީ ޒަމާނެއްގަ ރަށެއްގަ އުޅެމުން ދިޔަ ބަޔަކު. މިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް ނޫން. ބުދުތަކަށާ، ގަސްގަހާ ގެއްސާ ދެން މީހުންނަށާ އެމީހަކު ބޭނުން އެއްޗަކަށް އަޅުކަން ކުރަމުން ގެންދިޔަ ބައެއް އުޅުނު ރަށެއް އެއީ. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށޭ އެ ރަށުގެ ރައްޔިތުން އަޅުކަން ކުރަމުން ދިޔައީ. މިހެން ރައްޔިތުން އުޅެމުން ދަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރަށުގެ މަދު ރައްޔިތުންގެ ހިތްތަކުގަ އިސްލާމް ދީނަށް ލޯބި މި ޖައްސަވަނީ. އެނގިއްޖެ؟ މަދު ރައްޔިތުން ބުނެވޭ ގޮތުގައި ގާތްގަނޑަކަށް ހަތް މީހުން އެއީ. އެހެންވީމަ، މި ހަތް މީހުން ނުވަތަ މި ހަތް ޒުވާނުން އިސްލާމް ދީން ދެކެ ލޯބިވެއްޖެ. އިސްލާމް ދީނަށް އުޅެން ފަށާފި. އިސްލާމް ދީން ނޫން އެހެން ދީނެއް ބޭނުމެއް ނުވި. ދެން އެހެންވީމަ، މިމީހުން ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. ރަށުގެ ރައްޔިތުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރަމުން ދާތީވެ. އެހެންވެ، މި ޒުވާނުން ބޭނުންވީ ރަށް ދޫކޮށް އެހެން ތަނަކަށް ދާން. ތިކުދިންނަށް އެނގޭތަ އެ ރަށުގެ ރަސްގެފާނު ނުވަތަ ރައީސް އަމުރުކޮށްފަ އޮންނަނީ ﷲ އަށް އަޅުކަން ނުކޮށް، ބުދުތަކަށާ ނުވަތަ ދެންވެސް ހުރި އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރުމަށް. އެހެންވީމަ ރަސްގެފާނު މި އަމުރާ ޚިލާފުވެ އެއްކަލަ ހަތް ޒުވާނުން ރަށުން މި ނިކުންނަނީ. އެއްކަލަ ﷲއަށް ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރެވޭ ރަށެއްގަ ނުތިބެން ވެގެން. މި ހަތް ޒުވާނުން ރަށުން ނިކުތްފަހުން ނުވަތަ މި ހަތް މީހުން ރަށުން ނިކުތްފަހުން ރަށުގެ ރައްޔިތުންނަށް އެނގިއްޖެ މި ހަތް މީހުން މަދުވެއްޖެކަން، މި ހަތް މީހުން ގެއްލިއްޖެކަން، މި ހަތް މީހުން ފިލާފިކަން. ދެން ރަށުގެ ރައްޔިތުން މި މީހުން ހޯދަން ފަށާފި. އެމީހަކަށް އެނގުނު ތަނަކަށް ދާން ފަށާފި. މި މީހުން އުޅޭނެހެން ހީވާ ކަހަލަ ހުރިހާ ތަނެއް ހޯދަން ފަށާފި. އެއްވެސް ތާކު މި ހަތް މީހުންނެއް ނުފެނުނު. ދެން ރަށުގެ ރައްޔިތުން މި ކުރިކަމަކީ ރަށަށް ވަންނަން ހުންނަން މާ ދޮރާށި ދޯ ބޮޑު ގޭޓު. އެގޮތަށް އެ ގޭޓު ކައިރީގަ ބޮޑު މާސިންގާ ފިލައެއް ނުވަތަ ހިލައެއް މި ބަހައްޓަނީ. އޭގަ އެއްކަލަ މި ފިލި ނުވަތަ މި ގެއްލުނު ހަތް މީހުންގެ ނަން މި ލިޔަނީ. ލިޔެފަ މި ބަހައްޓަނީ. އޭރުން އެއްކަލަ ރައްޔިތުންނަށް އެނގޭނު މި މީހުން މި ފިލާފަވާ މީހުންކަން ދޯ، މި މީހުން ހޯދަން އެނގޭނެއްނު، މި މީހުންގެ ނަންތަކާ ހުރިހާ އެއްޗެއް ބަޔާންކޮށްފަ އޮތީމަ އެއްކަލަ ފިލާގަ ދޯ. ދެން އެ ޒަމާނުގަ ހިލަ ނޫނީ އެފާޑު އެއްޗެއްގެ ނަންތައް ލިޔެފަ ހުންނާނެ. ބުނެވޭ ގޮތުގައި ހިލައެއް އެއީ. އެ ގޭޓު ކައިރީގަ ބަހައްޓާފަ ރައްޔިތުންނަށް ފެންނާނެ ގޮތަށް. ކޮންމެއަކަސް އެއްކަލަ ހަތް ޒުވާނުން މިދިޔައީ ނިކުމެގެން ރަށުން. އެމީހުން ދެން ރަށަށް އަލްވަދާޢު ކިޔުމަށްފަހުގަ ދަމުން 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 ގޮސް މިމީހުންނަށް މި އާދެވެނީ ފަރުބަދަޔަކާ ހިސާބަށް. އަހަރެމެން ރާއްޖޭގަ ނުހުރޭ ދޯ ފަރުބަދައެއް؟ ނުހުރޭ ދޯ ފަރުބަދައެއް؟ ބޭރު ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުގަ ހުރޭ ފަރުބަދަ ދޯ؟ ކޮންމެއަކަސް މިމީހުންނަށް ފަރުބަދައެއް އާދެވުނީމަ، ފަރުބަދަޔާ ހިސާބަށް އާދެވުނު ތަނުން މިމީހުންނަށް މި ފެންނަނީ ހޮހޮޅައެއް. އެއްކަލަ މި ވާހަކައިގަ މި އަންނަ ތަންކޮޅު ހޮހޮޅަ، ކަހްފް، ކޭވް. މި ހޮހޮޅަ ހިސާބަށް މި އާދެވުނީ. މިމީހުން ދެން އެއްކަލަ ރަށުން ނިކުމެގެން އެ ހިސާބަށް އާދެވުނުއިރު ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ހުރި. މިމީހުން އެންމެން ބުނަން ފަށައިފި ހިނގާށޭ ދެން ރެސްޓް ކޮށްލާ، އަރާމް ކޮށްލާ ހަދާލަން ތިމަންނަމެން ދެން މިތަނުގަ އޭ ދެން ތިބޭނީ ދޯ. ކޮންމެ ރަށަށް ދިޔުމުގެ ބޭނުމެއް ނެތްތާ. ރަށުގެ ރައްޔިތުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރަމުން ދާތީވެ. މިމީހުން އެ ހޮހޮޅާގަ މަޑުކޮށްލާފި. އަދި ބުނެވޭ ގޮތުގަ މި ހަތް މީހުން ހޮހޮޅަން އައިރުގަ މިމީހުންނާ އެކުގަ ކުއްތާއެއްވެސް އައި. ނުވަތަ މިމީހުން ގެނައި ކުއްތާއެއްވެސް ވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވޭ، سبعة وثامنهم كلبهم. ހަތް މީހުންނާ އަދި އެމީހުންނާ އެކުގަވީ ކުއްތާގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ މިވަނީ ބަޔާން ކުރައްވާފަ. ކޮންމެއަކަސް މި ހަތް މީހުން އެ ހޮހޮޅާގެ ތެރޭގަ މަޑުކުރަނީ، އަދި އެ ހޮހޮޅާން ބޭރުގެ ދޮރުމަތީގަ އެއްކަލަ ކުއްތާ މި އޮންނަނީ. ކޮންމެއަކަސް މި ހަތް ޒުވާނުން އެ ހޮހޮޅާގަ މަޑުކޮށްފި. މި މީހުން ރެސްޓް ކޮށްލުމަށްޓަކާ، އަރާމް ކޮށްލުމަށްޓަކާ ނިދަން މި އޮށޯންނަނީ. މި މީހުން ނިދިތަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގަދަ ނިންޖެއް އެމީހުން، ގަދަ ނިންޖަކުން އެމީހުން ނިންދަވާފި. ތިކުދިންނަށް ވެސް އެނގޭނެ، ތިކުދިން އެއްބައިފަހަރު ނިދަމުންދާއިރުގަ، އެއްބައިފަހަރު އެ ނިދޭ ގޮތަށް ދެން ހޭލެވެނީ ހަމަ ތެދުވަން ވީމަ ދޯ؟ އެހެން ވަރަށް އަރާމު ނިންޖެއްގަ ނުވެސް އެނގޭ ނިދުމުގެ ތެރޭގަ ވީ ގޮތެއް ވެސް. އެހެން ނޭނގޭ ފަދަ އަރާމު ނިންޖަކުން، ފުން ނިންޖަކުން މިމީހުން ﷲ ތަޢާލާ ނިންދެވި. ތިކުދިންނަށް އެނގޭތަ ކިހާ ދުވަހެއް ވަންދެންކަން؟ 300 وازدادوا تسعا. 300 އަހަރު، އަދި އޭގެ ތެރެއަށް 9 އަހަރު އިތުރު ކުރި. ކޮންމެއަކަސް 300 ނުވަތަ އެއަށްވުރެ ވެސް ގިނަ އަހަރުތަކެއް ވަންދެން އެމީހުން އެ ނިދި ގޮތަށް، އެ ނިދީގެ މަތީގަ އެމީހުން ތިބި. ﷲ ތަޢާލާ އެމީހުން ގަދަ ނިންޖަކުން ނިންޖެވި. ތިކުދިންނަށް އަޅެ ކިހިނެއްހޭ ހީވަނީ؟ ތިކުދިންނަށް އެހާ ގިނަ ދުވަސް ވަންދެން ނިދިދާނެތަ؟ 300 އަހަރު ވަންދެން ނުނިދޭނެ ދޯ؟ ވަރަށް ބަނޑުހައިވެސް ވާނެއްނު. ކޮންމެއަކަސް މި މީހުން ނިދާފި. ހަމަ ނިދަނީ، ނިދަނީ، ނިދަނީ. ދެން އެހާ ގިނަ ދުވަސް ވަންދެން ނިދަން އޮންނައިރުގަ ބިންމަތީގަ އެމީހުންގެ ހަށިގަނޑު ވެސް ޖެހޭނެއްނު ދޯ؟ ޖެހުނީމަ ކިހިނެއްވާނެ؟ އެއްކަލަ އެ ހަށިގަނޑު ވެސް ފާރުވާނެއްނު. އެހާ ގިނަ ދުވަސް ވަންދެން އެއްތަނެއްގަ މީހުން ޖެހިފަ އޮންނަންވީމަ ދޯ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންތައް މިކުރައްވާ ގޮތަކީ، އެމީހުން ހަށިގަނޑު އެއްފަރާތުން އަނެއްފަރާތަށް ފުރޮޅޭ ފަދަ ގޮތަކަށް މި ލައްވަވަނީ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ކީކޭ ވަޙީ ކުރައްވަނީ؟ ونقلبهم ذات اليمين وذات الشمال، އެމީހުން ކަނާތްފަރާތަށާ އަދި ވާތްފަރާތަށް މިހެން ފަހަރަކު ފަރާތަކަށް، ފަހަރަކު ފަރާތަކަށް އެއްކަލަ އަހަރެމެން ވެސް ނިދާއިރުގަ މި ފުރޮޅެނީނު ފަހަރަކު ފަރާތަކަށް، އެފަދަ ގޮތަކަށް އެމީހުން ވެސް ނިދީގަ މި ލެއްވެވީ. ދެން މި މީހުން މި އަރާމު ފުން ނިދީގަ ހަމަ ނިދާފި. ނިދުމަށް ފަހުގަ މި މީހުންނަށް މި ހޭލެވެނީ. ހޭލެވުނީމަ އެކަކު އަނެކަކަށް މި އަހަނީ، އޭ މިހާރު ކިހާ ދުވަހެއް ވަންދެން އަހަރެމެންނަށް ނިދިއްޖެ ބާވައޭ؟ އެކަކު މި ބުނަނީ، قالوا لبثنا يوما أو بعض يوم. އެކަކު މި ބުނަނީ ތިމަންނަށް ހީވަނީ އެއްދުވަހެއް ތިމަންނަމެންނަށް ނިދުނީ. އަނެކަކު ބުނަނީ ނޫނެކޭ، ތިމަންނަމެންނަށް ގާތްގަނޑަކަށް މި ނިދުނީ ހާފް ދުވަހެކޭ. ދުވަހެއްގެ ބައެކޭ، ދުވަހަކުން ބައެއްގެ ތިމަންނަމެން މި ނިދުނީ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޯ މޮޅަށް ދެނެވޮޑިގެން ވަނީ މި މީހުން 300 އެތައް އަހަރެއް ވަންދެން މި ހޮހޮޅަ ތެރޭގަ ނިދާފިކަން. އެހެންނު؟ ދެން މި މީހުންނަކަށް އެކަމަކު ނޭނގޭނެތާ ދޯ؟ ކޮންމެއަކަސް މި މީހުން ނިދިން ހޭލެވުމާ އެކުގަ މި މީހުންނަށް އިޙްސާސް ވާން ފަށާފި ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ ހުރިކަން. އަސްލު ހަގީގަތުގަ ބަނޑުވެސް ހައިވާނެ ދޯ އެހާ ގިނަ ދުވަސް ވަންދެން ނިދީމަ. ދެން އެކަމަކު މި މީހުން ކާއެއްޗެއް ކިހިނެއް ހޯދާނީ؟ ހޮހޮޅައިން ނިކުމެގެން ރަށުތެރެ ގޮއްސިކަމުގަ ވާނަމަ، ރަށުގެ ރައްޔިތުން މި މީހުން ހައްޔަރު ކުރާނެ ދޯ މި މީހުން ފިލައިގެން ގޮއްސަ ވާތީވެ. ދެން މި މީހުން މަޝްވަރާކޮށްފި ހަދާނެ ގޮތަކާމެދުގަ. މަޝްވަރާކޮށްފަ އެންމެ ފަހުން މި ނިމުނީ ކޮންމެސް އެކަކު ދާނީ އެ ރަށު ތެރެއަށް. ދާއިރުގަ އެ ދާމީހަކު ވެސް ވަރަށް މަޑުމަޑުން ހަމަހިމޭން ކަމާއެކު އެއްވެސް މީހަކަށް ޝައްކު ނުވާ ގޮތަށޭ ދާނީ. ދެން މިގޮތަށް އެއްބަސްވެ، އެ ޒުވާނުންގެ ތެރެއިން، އެ ހަތް މީހުންގެ ތެރެއިން ކޮންމެސް އެކަކު ހޮހޮޅައިން ފައިބައި މަޑުމަޑުން ރަށު ތެރެއިން އަންނަމުން އަންނަމުން އެބަދޭ. އެއްކަލަ ހޮހޮޅައިން ފައިބައިގެން މިއާ ޒުވާނާ ވަރަށް އެހެން ކަހަލަ މަންޒަރުތަކެއް ފެންނަމުން މިދިޔައީ. ކުރިން ރަށް އޮތް ގޮތަކަށް ނޫން މިއޮތީކީ. ކުރިން ރަށުގެ މަގުތައް އޮތް ގޮތަކަށް ނޫން މިއޮތީކީ. ކުރިން ރަށުގެ ގެތައް އޮތް ގޮތަކަށް ނޫން މިހާރު ގެތައް މިހުރީކީ. ކުރިން މަގުތަކުން ރަށުން ފެންނަމުން ދިޔަ މީހުންނެއް ނޫން މިހާރު މި ފެންނަމުން މި ދަނީކީ. އެމީހުން ހިތަށް އަރަނީ އަނެއްކާ އެހެން ރަށަކަށް އާދެވުނީ ބާވައޭ؟ އަނެއްކާ މަގު އޮޅުނީ ބާވައޭ؟ މިކަހަލަ ޚިޔާލެއްގަ ވިސްނަމުން ވިސްނަމުން މި ދިޔައީ. ގޮސް އެއްކަލަ ޒުވާނާ މިދިޔަ ފައިސާ ހިފައިގެން މިދިޔަ، ޒުވާނާ އަތުގަ ހުންނާނެތާ ފައިސާ ދޯ؟ އެ ފައިސާ ހިފައިގެން އެންމެ ފަހުން ރަށުތެރެއަށް ގޮސް އެއްޗެހި ވިއްކަން ހުރި މީހެއްގެ ކައިރިން މި ދަނީ އެންމެ ފަހުން. ގޮސް އެ މީހާ ކައިރިން މޭވާތަކާ ކާނެ ތަކެތި ގަންނަން ވެގެން މި އެ މީހާ ކައިރީގަ މި ބުނަނީ. ދެން އެ މީހާ އެ ކާނެހާ ތަކެތި އެ ޒުވާނާއަށް ދިނީމަ، އެ ޒުވާނާ އެއްކަލަ އެއްޗެހި ވިއްކަން ހުރި ސޭޓު މީހާ މި ދެނީ ފައިސާ. އެ ފައިސާ ދިނުމާއެކު ސޭޓު މީހާ ވަރަށް ބޮޑަށް ކަންތައް ބޮޑުވެއްޖެ. ބުނެފި، މީ ކޮން ފައިސާއެއް ހެއްޔޭ؟ މީ މިރަށަކު ބޭނުންކުރާ ވެސް ފައިސާއެއް ނޫނޭ. މި ފައިސާ ގަބޫލެއްވެސް ނުކުރެވޭނެ. އެއްކަލަ ޒުވާނާ އިތުރަށް ހައިރާންވާނެ ދޯ؟ އެ ކީއްވެ ފައިސާ ގަބޫލު ނުކުރެވެންވީ ދޯ؟ ދެން ކޮންމެއަކަސް ސޭޓު މީހާ ބުނަން ފަށައިފި، ޔަގީނޭ ތީ ކޮންމެސް ތާކުން ތިއުޅެނީ ޚަޒާނާތަކެއް ހޯދައިގެންނޭ، މާ ކުރީގެ ފައިސާތަކެކޭ ތި ބޭނުން ކުރަނީވެސް. ދެން މި މީހުން ޒުވާނާ ބުނެފި ނޫނެކޭ ތިމަންނަމެން ހަމަ ރަނގަޅު ފައިސާއެއް ބޭނުން ކުރަނީ. ދެން އެންމެ ފަހުން މައްސަލަ ޖެހިއްޖެ ވަރަށް ބޮޑަށް. އެންމެ ފަހުން އެއްކަލަ ޒުވާނާޔާ އެއްކަލަ ސޭޓު މީހާ އެންމެން މިދަނީ އެ ރަށުގެ ރަސްގެފާނު ކައިރި. ގޮސް ކަންތައް ވީ ގޮތުގެ ވާހަކަ މި ކިޔައިދެނީ. ދެން އެއްކަލަ ޒުވާނާ ހައިރާންވެ އަންތަރީސް ވެއްޖެ. އެމީހުންނަށް މި ހޮހޮޅާގަ ހަގީގަތުގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ނިދިއްޖެކަން އެއްކަލަ ރަސްގެފާނުގެ ވާހަކަތަކުން ދޭހަވެގެން ހިނގައްޖެ. ރަސްގެފާނުގެ ވާހަކަތަކުން އެނގުނު ގޮތުގަ މިހާރު މިވަނީ ރަށުގެ ރަސްކަން ވެސް ބަދަލުވެފަ. ރަށުގަ އުޅުނު މީހުން ވެސް މަރުވެގެން ގޮސް މުޅިން އެހެން ބައެއް މިހާރު ރަށުގަ އުޅެމުން ވެސް މިދަނީ. ރަށުގެ މަގުތަކާ، ރަށުގެ ގެތަކާ މި ހުރިހާ އެއްޗެއް މިވަނީ ބަދަލުވެފަކަން. ދެން ކޮންމެއަކަސް އެ ރަށުގެ އޭރުގަ ހުރި ރަސްގެފާނަކީ އެއީ އިސްލާމެއް، މުސްލިމެއް. އެހެންވީމަ، އެއްކަލަ ޒުވާނާ މި ހުރިހާ ވާހަކަތަކެއް މި ކިޔައިދެނީ ކުރިން ކަންތައް ވެފައި ގޮތާ މި މީހުން ރަށުން ނިކުމެގެން ހޮހޮޅައަށް ދިޔަ ވާހަކަތާ މި ހުރިހާ ވާހަކަތަކެއް ކިޔައިދިނީމަ ރަސްގެފާނަށް އެނގިއްޖެ އާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ނިދި ގިނަ ދުވަސްތަކަކަށް ލެއްވީ ކަން. ދެން ރަސްގެފާނު މި ބުނަނީ އެއްކަލަ ޒުވާނާ ކައިރި ހިނގާށޭ ހޮހޮޅައަށް ދާން. ބާކީ ތިބި ޒުވާނުންތައް މިހާރު ތިބޭނީ، އޭނާގެ އެކުވެރިންތައް ތިބޭނީ ބަނޑުހައިވެފައެއް ނޫން ހެއްޔޭ؟ އެ ޒުވާނުންނަށް އަވަހަށް ކާތަކެތި ހިފައިގެން ހިނގާށޭ ދާން. ދެން ކޮންމެއަކަސް ހޮހޮޅައާ ހިސާބަށް ގޮއްސަ ރަސްގެފާނު ހޮހޮޅައިގެ އެއްފަރާތުގަ މަޑުކުރަނީ، އެއްކަލަ ޒުވާނާ ހޮހޮޅައަށް މި އަރަނީ، ވަންނަނީ. ދެން ވަދެފަ ޒުވާނާ މި ކިޔާދެނީ އެއްކަލަ ހޮހޮޅައިގަ ތިބި ހުރިހާ އެކުވެރިންނަށް އެނގޭ ހެއްޔޭ ތިމަންނަމެންނަށް ވަރަށް ބައިވަރު ދުވަސްތަކެއް ވަންދެން ނިދިއްޖޭ ހޮހޮޅައިގަ. މުޅި ރަށް ވަނީ މިހާރު އެއްކޮށް ބަދަލުވެފައޭ، މަގުތަކާ، ގެތަކާ، ރަސްގެފާނާ، މިހާރު ރަށުގަ އޮތީވެސް އިސްލާމް ދީނޭ، ރައްޔިތުން އަޅުކަން ކުރަމުން ވެސް ދަނީ އިސްލާމް ދީނަށޭ. ހޮހޮޅައިގެ ތިބި މީހުންތައްވެސް އަޖާބުވެ އަންތަރީސްވެއްޖެ މި ވާހަކަތައް އަޑުއިވިފަ. ދެން މި މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވުމުގެ ގޮތުން ސަޖިދައަށް މި މީހުން ދަނީ. އެހާ ގިނަ ދުވަސް ވަންދެން އެމީހުން ދުނިޔޭގަ ލެއްވެވީތީ، އެކަމަށް ޝުކުރު ކުރުމުގެ ގޮތުން ސަޖިދައަށް މިދަނީ. އެހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މީހުންގެ ފުރާނަ ހިއްޕަވަނީ. އެހިސާބުން މާނަޔަކީ އެމީހުން މަރުވެގެން ދިޔައީ. ކޮބާ މިއަދުގެ ވާހަކަ ކިހިނެއްވީ؟ ވަރަށް ޢިބްރަތްތެރި ވާހަކައެއް ދޯ؟ ވަރަށް ތަފާތު ވާހަކައެއް ދޯ؟ ވަރަށް ޤަބޫލުވެސް ނުކުރެވޭ ދޯ މި ވާހަކަތައް؟ އެހާ ގިނަ ދުވަސް ވަންދެން ބަޔަކު ނިދާފާނެ ބާވައޭ އެބަ ހިތަށް އަރާ ދޯ؟ މި ހަމަ ހަގީގީ ހާދިސާއެއް. މި ވާހަކަ މިއޮތީ ކަހަފް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. ކޮންމެއަކަސް މިއަދުގެ މި ވާހަކައިން އަހަރެމެންނަށް ލިބޭ ވަރަށް ބައިވަރު ޢިބްރަތްތަކެއް އެބަހުރި. އޭގެ ތެރެއިން އެއް ޢިބްރަތަކީ، ގޯސްކަމެއް ހިނގާކަމުގަ ވާނަމަ ހުރިހާ ކުދިން ވެސް ވާނެކަން، އެކަމަށް އިންކާރު ކުރަން، އެކަމާ ދެކޮޅު ހަދަން ވާނެކަން، އަދި ގޯސްކަމެއް ކުރެވޭ ތަނެއްގަ ނުވާނެކަން އެއްވެސް މީހަކު ހުރެގެން ދޯ؟ އެހެން އެއްކަލަ މި ޒުވާނުންތައް ވެސް މި ކަންތައް ކުރި ގޮތުގަ ރަށުގެ ރައްޔިތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރެވޭތީ އެކަމާ ހިތްހަމަ ނުޖެހިގެން ރަށުން ދިޔައީ ދޯ؟ އެހެން ތިކުދިން ވެސް ދިރިއުޅުމުގަ ބައެއްފަހަރު ފެނިދާނެ ސަކަރާތް ޖަހާތި، ތޮޅޭތި ދޯ، ތަންތަން ހަލާކުކުރާތި. އެހެން ތިކުދިން ވެސް ނުވާނެ އެކަން ކުރާ މީހުންނާ ބައިވެރިވާކަން، އަދި އެތަނުގަ ހުރެގެން ވެސް ނުވާނެ. ތިކުދިން ވާނީ އަވަހަށް އެތަނުން އެހެން ތަނަކަށް ދާން. ދެވަނަ ކަމެއްގެ ގޮތުގަ ތިކުދިން ފާހަގަކޮށްލަން ނުވަތަ ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އެމީހަކު އުޅޭ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހެޔޮގޮތް މިންވަރު ކުރައްވާނެކަން ދޯ؟ އެހެން މިއަދުގެ ވާހަކައިން ވެސް މި ދެ ނުކުތާ އެނގިގެން ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އުޅޭ މީހަކަށް ދެރަ ގޮތެއް ގެއްލުމެއް ނުވާނެކަމާ، އަދި ގޯސްކަމެއް ހިނގާކަމުގަ ވާނަމަ އެތަނުގަ އެއްވެސް މީހަކު ހުރެގެން ނުވާނެކަމަށާ، އެކަމަށް އެމީހަކު ޖެހޭނެކަން ދެކޮޅު ހަދަން ވެސް ދޯ؟ އެހެންވީމަ، މިއަދުގެ މި ވާހަކަ ހުރިހާ ކުދިންނަށް ވެސް ކަމުދިޔަ ކަމަށް، ރީތިވި ކަމަށް، އަޑުއަހާހިތްވި ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ތިކުދިން އަޅެ ނިކަން ހަނދާން ހުރިއްޔާ ބުނެލަބަ. މި ހޮހޮޅައިގަ ތިބީ ކިތައް މީހުން މުޅި ޖުމްލަ؟ ހަތް މީހުން ތިބީ ދޯ؟ ހަތް މީހުންނާ ދެން އެމީހުންނާ އެކު އުޅުނު ކުއްތާޔާ، އެހެންވީމަ ހަތް މީހުންނާ ކުއްތާ މުޅި ޖުމްލަ އަށެއް ދޯ މި ވަނީ. ކޮންމެއަކަސް އިރާދަކުރެއްވިޔާ އެހެން ދުވަހަކު އަނެއްކާވެސް ތިކުދިންނާ ރީތި ވާހަކައެއް ކިޔާދިނުމަށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.